용근이 아지트에 일요일날 손님들이 찾아왔습니다. 저기 오신 분들이 너 누군지 알아? 굉장히 유명하신 분이더라. 안녕하세요. 용근이 아지트 오신 거 환영합니다. 용근이 아지트 어땠어요? 아니 너무 아름다운데요? 짱입니다. 선생님 어떠세요? 아유 화려하네요. 조명도 화려하고. 선생님 어때요? 강릉말로 히트갑니다. 아, 강릉 출신이세요? 네, 히트갑니다. 아, 네. 게임을 하시면서 아주 재밌는 시간을 보내고 계십니다. 아, 오늘 초승달 아주 예뻐요. 짧지만 즐거운 시간 보내시기 바라요. 반갑습니다.